จังซี่ได้แหม จังว่าคนมักได้แหมล่ะเนาะ มาแต่เช้าๆ เลยพี่น้อง น้องใหม่ครับ น้องใหม่ โอ้โห มาทดลองงานเลยครับ มื้อนี้น้องใหม่ครับ กลับรถมาเลย สวยแหลมครับ JO 7E ครับ โดมิเนเตอร์ JO 7E หรือว่าไงครับ ไม่แน่ใจครับ เดี๋ยวเปิดดูก่อน แต่ว่าก็น่าจะเป็น JO 7E ครับ โอเค ตรงนี้ละ ยกดั้มดู ยกดั้มขึ้น เป็นหมดเลยนี่ โชเฟอร์ใหม่เนี่ย ยกดั้ม ยกดั้ม โอ้ย อ้ายชายมาจากเมืองนอกครับ หมานเงิน ออกรถดั้มใหม่เลยครับ สดป้ายแดงเลยครับ โอเค เอามอดไว้ก่อนมาเนี่ย มอด ค้างไว้จังซี่แหละ มอดเลย เอ้ย จำๆ เลยพี่น้อง จังซี่นะแม่ เอา อยู่ข้างหลังไม่แน่ใจนะครับ เดี๋ยวต้องเปิดเครื่องดูหน่อยนะครับ โอ้ จำๆ อยู่ตัวนี้ไหม เปิดหัวมึงดู ฮะ เปิดหัวมึงดู ฮะ ไว้นี่ละครับ โอ้ เครื่องไหม 7C ตัวนี้ อุ้ย บ่แม่นตัวนี้ บ่แม่นเลย JO 7C เด้ โอ้ย เอา แขนออกแขนเนี่ย สงสัยเป็น JO 5 นะนี่ สี่สูบ สี่สูบ เป็น ไอ้ เท่าไหร่ ร้อยเท่าไหร่ ฮะ แรงม้ามัน 175 หรือ 145 ในใบมัน 175 ฮะ 175 แรงม้า ในใบ 175 175 แม่น สี่สูบ เป็นเครื่อง JO 5 JO 5E 5C เฮ้ย เป็นเครื่อง JO 5E นะ ดูเบิ่งแผ่นเพจมันตรงนี้ก่อน อาบุคิซิบริกะดะ อามาตะ ภาษาญี่ปุ่น ตัวนี้ไม่มีบอกครับ JO 5E ก็ตรงกับรถบ้านเราครับ 175 บ่ในใบมัน ฮะ 175 เออ JO 5E น่ะ ความเร็ว แสดงว่าเครื่องตรงกับรถบ้านเฮาน่ะ ตัวนี้ เขามาขูดหาตัวเลขแล้วมันว่าวัน ฮะ นะครับ ผ่าน เออ ยังผ่านเบิดแล้ว เหลือแต่กระจกนี่แล้ว มันได้เหลี่ยมแล้วมันบ่ ได้เหลี่ยมแล้ว มันมีเหลี่ยมแล้ว เพียงแต่ว่าเฮาสิไปโอนชื่อเฮาซื่อ เออ โอเคอยู่ มันเป็นเหลี่ยมอยู่แล้ว แสดงว่ามันเป็นรถเขา อยู่ในอุดรมันบ่นี่ รถอยู่ เขามาขายแล้ว มาแต่อุดร เอามาแต่อุดร แต่ว่าในเหลี่ยมมันขึ้นไส ขึ้นจังหวัดหยัง ฮะ สระบุรี เออ ขึ้นสระบุรี มันตกเท่าไหร่ก่อนเนี่ย 75 เออ ก็โอเคอยู่นะ 75 ครับ พอได้อยู่นะครับ 75 สวยอยู่นะครับ เครื่องก็เป็นเครื่องตรงกับบ้านเราอยู่นะครับ ตัวเกียร์นี่คือสูงหน่อยแต่ว่า ว่าหน่อย อันนี้เกียร์จริงนี่ตัวนี้ ประเดิมมื้อนี้แล้ว อ่ะ โอเค พาน้องใหม่ไปประเดิมงานแรกครับมื้อนี้ มันๆ ครับ เอา ตอนนี้พักเรื่องงานพลังงานฟรีของเราเอาไว้ก่อนครับ โน่น นี่ เดี๋ยววันนี้จะได้เอาสเตอร์ครับ ไปทำนะครับ สเตอร์ไปเฮ็ด ให้เขากลึงให้ครับ กลึงรู หม่องน็อตจับสเตอร์ครับ ติดกับเพลา รุ่นมานะครับ มื้อนี้เฮ็ดงาน วันนี้ก็น่าจะจบครับ ถ้าไม่มีออกครับ เพราะงานไม่หลายเที่ยว อ๋อ ใช้ไหลออกงานครับวันนี้ ทางนี้แคบครับพี่น้อง แคบก็ขึ้นไปตามแคบนี่แหละครับ พยายามบ่ขึ้นเนาะ ทางยางครับ มีคอมเมนต์หลาย น้องใหม่ก็ออกเฮ็ดงานครับมื้อนี้ รถอ้ายไส้ครับ มาจากเกาหลี ซื้อรถดำมาแล่นนำครับ ไป